58 ปี 5 เดือน 19 วัน 5 เดือนป๋าย 19 วันละ ก็ตรงกับเดือนเมืองเฮาก็เดือน 8 แฮม 8 ค่ำ วันนี้ต๋ามฤกษ์โหราศาสตร์ก็บอกว่าเป๋นวันล่มหลวง เดือน 8 แรม 8 ค่ำ เดือนใดถ้าขึ้นแรมตรงกับ เลขตรงกับเดือน เปิ้นว่าเป๋นวันล่มหลวงนี่เนาะ ขออนุโมทนา ขอบคุณขอบใจ๋ สาธุยินดี กับสถานีวิทยุทุกตี้ทุกแห่ง ทุกสถานี ทุกๆ อำเภอ ทุกๆ จังหวัด สถานีวิทยุออกอากาศตางจังหวัด จังหวัดเจียงฮายเนาะ จังหวัดเจียงฮาย จังหวัดพะเยา จังหวัดลำปาง จังหวัดแป้ จังหวัดน่าน ลงไปจังหวัดเจียงใหม่ จังหวัดลำปูน ทุกๆ จังหวัด ในเขตปื๊นเมืองล้านนาของเฮานี่ ตี้เจ้าของสถานี เจ้าของรายการ เจ้าของเวลา 2 ทุ่มเถิง 4 ทุ่มทุกคืน ญาติโยมหมู่เฮาตังหลาย จะได้มาทบทวนความจ๋ำ จะได้มาทำความฮู้ใหม่ ตี้ยังบ่ฮู้ก็จะได้ฮู้ ตี้ฮู้แล้วก็จะฮู้ยิ่งๆ ขึ้นไป ตี้สงสัยก็จะได้คลายความสงสัย ตี้มีความเห็นผิด มีความคิดความเห็นในทางที่ไม่ถูกต้อง เมื่อได้ยินได้ฟังเสียงของพระสงฆ์องค์สังฆะเจ้า มาเผยแผ่ ชี้จ้องบ่องตางหื้อ ก็จะทำความเข้าใจ๋ผิดหื้อกลับก๋ายเป๋นความเข้าใจ๋ตี้ถูกต้องขึ้นมาได้ ก็จะมีความสุขอกสุขใจ๋ ม่วนอกม่วนใจ๋ ตี้ได้ยินได้ฟังน้ำเรียงเสียงปากของพระสงฆ์องค์สังฆะเจ้าผู้จัดรายการ ตางสถานีวิทยุแห่งนี้ ในนามเครือข่ายของคลื่นสีขาวเพื่อชาวประชา ออกอากาศจากวัดปากตางเจริญ แล้วก็กระจายไปยังสถานีวิทยุท้องถิ่นทั่วภาคเหนือ ต้านพระคุณเจ้าตี้จัดรายก๋าน บางองค์บางต้านก็จัดอยู่ตี้วัดของต๋น แล้วก็ส่งสัญญาณไปยังแม่ข่าย แม่ข่ายก็อยู่ตี้วัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ผู้อำนวยก๋านควบคุมสถานีวิทยุคลื่นสีขาวนี้ก็คือ ท่านพระครูอภิวัฒนวิกรม หรือตี้เฮาฮู้จักภาษาจาวบ้านก็บอกว่า ต้านอาจ๋ารย์บรรยงนะ ต้านอาจ๋ารย์บรรยง เป๋นผู้อำนวยก๋านสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา แล้วก็มีสมาชิกอาสา สมาชิกอาสา มาบริหารเวลาทุกวันทุกคืน ด้วยจิตอาสา บ่มีสินค่าตอบแทนใดๆ บ่มีกัณฑ์เทศน์กัณฑ์ธรรม ทำโดยจิตอาสา ก็บางผู้บางท่านบางองค์ ก็มีเวล่ำเวลาได้มาบริหาร ได้มานำเสนอต๋ามธรรมกำสอน ทุกวันต๋ามกำหนดวันเวลาของแต่ละท่าน แต่ว่าบางคืนบางครั้ง ก็ติดภารกิจ บ่อาจตี้จะมานำเสนอ น้ำเลียงเสียงปากหื้อกับญาติโยมตังหลายได้ยินได้ฟัง ก็ต้องขออภัยกั๋น แต่ก็บ่ได้ละบ่ได้ทิ้งกั๋นตี้ไหน ไปตางใด ก็ยังอยู่ ยังอยู่เป๋นกู้ญาติโยม เป๋นกู้หลับกู้นอน ก่อนจะหลับจะนอนไปในคืนนี้ ตั้งจิตตั้งใจ๋ด้วยไมตรี แผ่เมตต๋า นึกเถิงบุญเถิงกุศลตี้เฮาได้กระทำบำเพ็ญมา เมื่อวันก็ดี เมื่อคืนก็ดี เฮาได้ทำมาแล้ว ไก๋ก็ต๋าม ใก้ก็ต๋าม เมื่อนึกเถิงบุญแล้ว เกิดความอุ่นใจ๋ ม่วนใจ๋ สบายใจ๋ บ่มีความต่ำก้อยน้อยใจ๋ บ่มีความเสียอกเสียใจ๋ นึกแล้วก็เกิดความปลาบปลื้มปีติยินดี พยายามนึกอย่างนั้นบ่อยๆ บ่อยๆ ทุกวันทุกคืน ก็อาศัยเสียงนี่แหละ เป๋นก๋านกระตุ้นหื้อเกิดความสำนึกกึ๊ดเติงหาบุญเก่าบุญหลัง ตี้ได้เยียะได้ทำได้สร้าง วันเวลาใด วันใดเวลาใด เฮาเกยไปทำบุญตี้ไหน ก็ยังจื่อยังจ๋ำได้ ถ้ายิ่งมีความประทับใจ๋ มีภาพประทับใจ๋ มีเสียงประทับใจ๋ ได้ยินได้ฟังได้ฮู้ได้หัน สิ่งตี้ประทับใจ๋ในบุญ ในงานบุญนั้น ก็เกิดความอิ่มใจ๋ไปแถมเมินนาน ถ้าเป๋นก๋านกิ๋นข้าวก็คือกิ๋นข้าวตี้มีวิตามิน มีวิตามิน มีธาตุอาหารครบถ้วนเนาะ มีสารอาหารตี้ถูกต้อง จึงทำหื้ออิ่มได้เมิน จึงทำหื้ออิ่มได้เมินได้นาน แต่ถ้าอาหารบ่ครบถ้วน ปายบ่ปอเป๋นอาหารตี้แสลงต่อปากต่อต๊องแถม โอ้ อันนี้ก็กิ๋นครั้งเดียวก็บ่อยากจะกิ๋นแถม เผ็ดล้ำไปกา เก็มล้ำไปกา ส้มล้ำไปกา เอี้ยเนาะ รสมันจัดเกิน รสจัดเกิน เกินกว่าส่วนผสมอย่างอื่นในอาหาร ต๋ำน้ำพริกจัดเหมาะ อร่อยขนาดนัก โอ้ น้ำพริกนี่ลำแต๊ๆ เสียดายอย่างมันเก็มไปหน้อยเฮ้ย เออ ก็เลยกิ๋นได้บ่นักสักกำ เมื่อกิ๋นได้บ่นักก็จ๋ำได้บ่เมิน เออ จ๋ำความอร็ดอร่อยได้บ่เมิน แต่จ๋ำเหตุก๋ารณ์ได้เมินเน่อ โอ้ ความผิดพลาดนี่ บางทีก็จ๋ำได้อยู่ ยังเป๋นละอ่อนเกยกิ๋นพริกเผ็ดๆ เนี่ย มาเถิงบ่าเดี่ยวนี้กึ๊ดหาก็ยังปะอยู่เอี้ยเนาะ มันก็เป๋นภาพประทับต๋าประทับใจ๋อย่างนึ่ง ช่นเดียวกั๋น หมู่เฮาตังหลายเกยไปร่วมบุญ ณ สถานตี้ใดวัดใด ได้ไปร่วมงานนั้นประทับอกประทับใจ๋ ม่วนอกม่วนใจ๋ กึ๊ดขึ้นมาแล้วก็ เอา สบาย สบายอารมณ์ ก็เรียกว่าฮักษานาบุญเอาไว้ เอาไว้ได้เมิน กึ๊ดเถิงบุญบ่อยๆ ก็มีความม่วนใจ๋ ก็หื้อกึ๊ดเถิงบ่อยๆ นั่นแหละ มันดี มันดีอย่างใด โอ้ ดีแต๊ๆ ก่ะ กึ๊ดเถิงบุญน่ะ มันดีแต๊ลูก ดีกว่ากึ๊ดเถิงบาป ตี้บาปได้ทำไปแล้วโดยความจ๋ำเป๋น โดยความจ๋ำเป๋น โดยเหตุผลอันใดอันนึ่งก็แล้วแต่ เมื่อทำไปแล้วก็พยายามจะไปนึกหามัน เออ มันลืมก็หื้อมันลืม ลืม ลืม ลืมไปเหีย ถ้าเฮานึกเถิงบุญเถิงกุศลได้ ก็นึกเถิงมันบ่อยๆ นึกเถิงบุญบ่อยๆ ถ้าเฮาว่าเฮานึกเถิงบาป จะไปนึกเถิงมันบ่อย พยายามลืมมันเหีย ได้ไปทำบ่ดีตี้นั่นไว้ ได้ไปอู้บ่ดีไว้ตี้หั้นตี้นี่กับคนนั้นคนนี้ พยายามลืมมันไป ในเมื่อลืมไปแล้วก็พยายามตี้จะไปเยียะอย่างอั้นแถม จะไปซ้ำมันแถม ถ้าซ้ำแถมมันก็จะหายลืมแถมเนาะ มันก็จะปิ๊กมาจ๋ำเหมือนเดิม ก็เป๋นเรื่องตี้ดีนะ นึกได้ทำบุญตี้ไหน อย่างวันนี้ วันนี้วันตี้ 19 เดือน 8 แฮม 8 ค่ำ ตรงกับวันจันทร์ ก็มีหลายผู้หลายคนในสมาชิกเครือข่ายของเฮา ได้ปากั๋นไปร่วมทำบุญ ร่วมทำบุญอายุวัฒนมงคล สืบโหราจาต๋า หื้อแก่ตุ๊ลุงดอย ตุ๊ลุงดอยเปิ้นก็อยู่ไก๋ อยู่วัดพระธาตุม่อนจอมผ่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮายปู้น บางผู้บางคนก็เดินทางมาจากตี้ไก๋ จากลำปางก็มี ลำปูนก็มี มาจากอำเภอเมืองเทิง อำเภอขุนตาลก็มี มาจากอำเภอฝาง อำเภอป๊าวก็มี มาจากอำเภอไชยปราการนี่เนาะ มาจากอำเภอดอยสะเก็ด สันกำแปง สันทราย นี่ แม่แตง อำเภอเมือง เนี่ย อำเภอเมืองเจียงใหม่ โอ้ มากั๋นหลาย หลายตี้หลายแห่งได้มาร่วมกั๋นทำบุญในวันนี้ เออ ลืมอำเภอเมืองปาน แล้วจะหาว่าบ่มา แต่อำเภอวังเหนือ เมืองปานนี่เนาะ แจ้ห่มนี่ โอ้ สายนี้เปิ้นก็มากั๋นนักกั๋นหลาย รวมแล้ว รวมแล้วก็เป๋นอันว่าหลายคน รถหลายคัน บางกลุ่มบางคณะก็เอารถตู้มาสองคัน สามคัน บางกลุ่มบางคณะก็เอารถปิกอัพส่วนตั๋วมา มีบางท่านบางคนก็เอารถเก๋งมา ตำกิมตำไก้นี่ก็เอารถเครื่องจักรยานยนต์มา ปายบ่ปอยังมีเอารถถีบมาตวยแถมก็มี เออ มันถีบขึ้นดอยได้บ่ตุ๊ลุง ก็ไปฮู้กับเปิ้นเนาะ ก็หันมันมีอยู่นี่ แสดงว่าก็เอามา โอ้ ญาติโยมตังหลาย ทำบุญอายุวัฒนมงคลหื้อแก่ตุ๊ลุงดอยวันนี้ ฮู้สึกปลาบปลื้มปีติยินดี อิ่มอกอิ่มใจ๋ อิ่มต๊องอิ่มไส้ เอ อาหารก๋านกิ๋นก็เยอะแยะขนาดนัก กั๋นไปตั้งโต๊ะจีนเอาไว้ 15 โต๊ะ 15 โต๊ะ กั๋วว่าจะเลี้ยงญาติโยมบ่กุ้มบ่ปอ ตี้ไหนได้ กับข้าวกับป๋าขึ้นไปบนโต๊ะจีน ขึ้นไปบนโต๊ะจีน ก็นักหนาปาป้านอยู่เน่อ จ๋นปอล้นเนาะ ล้นโต๊ะล้นตั่ง เอาไว้ตังข้างก็มี ตึงของกิ๋นของคาวของหวานนักขนาดนัก พอๆ แล้วก็เหมือนกับว่าเอาไปประชันขันแข่งกั๋น ของกิ๋นข้า ของกิ๋นใผจะล้ำ ของกิ๋นใผจะพิเศษ ของกิ๋นใผตี้จะย้อนยุคได้ เอาไปแข่งกั๋น ก็ดีลูก เปิ้นเรียกว่าแข่งดี อันนี้แข่งดีนะ แข่งดีก็ได้ดี บางพ่องบางต้านบางคนก็เลี้ยงของส้ม บางพ่องก็เลี้ยงของหวาน เลี้ยงส้มนี่มาต๋ำคนเดียว อยู่บนดอยเว้ย บนดอยม่อนจอมผ่อ ของหวาน โอ้ วันนี้มีอาติมสี่ถัง โป๊ดโธ่ อาติมแท่งก็มี อาติมถ้วยก็มี มาจากตี้ไหนนั่น บ่ว่ากั๋นนะเนาะ หื้อเจ้าภาพเปิ้นปลื้มอกปลื้มใจ๋ มาจากหลายตี้หลายแห่งอะ ไอติมสี่หม้อสี่ถัง บ่เล็กบ่เล่น อย่างน้อยๆ ถังนึ่งก็ปันป๋าย 1,400 1,500 ปู้นเนาะ บางถังกิ๋นบ่เสี้ยง จ๋นเหลือ เลี้ยงจ๋นเหลือ เกือจ๋นอิ่ม ปะโต้ ไอติมเหลืออยู่เน่อ แม่ออก ยังอยู่หั้นอยู่ประมาณสักสองสามถ้วยก๋าไก่นี่ก่อเน่อ ถ้วยก๋าไก่น้อยนะ เอาไว้หั้นก่อน ถ้าวันพูกถ้ามันยังบ่ละลายเตื้อก็ ถ้ามันยังบ่ไหม้เตื้อก็ จะได้เอาสู่กั๋นต่อไป วันพูกนี้ก็จะมีเปิ้นมาจ้วย จ้วยเผี้ยว จ้วยผัด จ้วยขัด จ้วยล้าง ถ้วยจานหว่านจ้อน เก้าอี้โต๊ะตั่ง อันใดดีเก็บก็จะได้จ้วยกั๋นเก็บ ก็เอาไปส่งไปคืนแล้วก็หลายอันหลายอย่างหลายตี้ละ รวมเถิงผู้ตี้มาจ้วยก๋านจ้วยงานวันนี้ก็ โอ้ นักหนาปาปัน หันแล้วก็ปลื้มอกปลื้มใจ๋ ถ้าจะต่ออายุไปได้แถมเมินอยู่เนี่ยเนาะ ก็ด้วยความดีใจ๋อะ เติงตังพระสงฆ์องค์สังฆะเจ้า ตี้ได้นิมนต์ก็มี ตี้บ่ได้นิมนต์ เป๋นจ๋ำเพาะเจาะจง ก็เพียงแต่ว่าเอิ้นหื้อกั๋นฮู้ โอ้ เปิ้นก็มีความเมตต๋าผาลม เมตต๋ากรุณาแต๊ๆ ท่านพระคุณเจ้า มิตรสหายเครือข่าย ตลอดจ๋นเถิงผู้ตี้เป๋นลูกศิษย์ลูกโยม ฮู้จักมักคุ้นกั๋น ตึงในอำเภอ ตึงนอกอำเภอ ต่างก็สละเวล่ำเวลามากั๋น มากหน้าหลายต๋า เตรียมสำรับไว้ถวาย บ่กุ้มบ่ปอสักกำ ก็นึกว่ามาหมดสักห้าต๋น 10 ต๋นนี่ก้าอี้นะ เพราะจาใด เพราะว่าวันนี้เป๋นวันสำคัญตางพระพุทธศาสนา เป๋นวันอัฐมีบูชา มีหลายวัดหลายวาก็มีงานประจ๋ำวัดของต๋น มีงานสรงน้ำพระธาตุพ่อง มีงานสรงน้ำพระพุทธรูปพ่อง ไปบ่ปอบางตี้บางแห่งก็มีงานศพนะ แต่ก็เถิงกระนั้นก็ยังมีต้านพระคุณเจ้าได้เสียสละเวลา มาแสดงมุทิตาสักการะกั๋นมากหน้าหลายต๋า ตางใต้นี่ก็ปู๊นน่ะ ตั้งแต่จังหวัดลำปาง อำเภอเมืองลำปาง แจ้ห่ม วังเหนือ มาแผวเจียงใหม่ เจ้าของสถานีวัดฝายหินก็มาในวันนี้นะ มา คือเจ้าของสถานีวัดฝายหิน ตี้เปิ้นถ่ายทอดเสียงอยู่บ่าเดี่ยวเนี่ย เจ้าของสถานีวัดพระพุทธบาทอุดมก็มา มาร่วมแสดงความยินดีเนาะ ตี้มีอายุมั่นยืนยาว เป๋นเพื่อนสนิทมิตรสหายของกั๋นและกั๋น เป๋นเพื่อนกัลยาณมิตรซึ่งกั๋นและกั๋น ตังฆราวาส ตังสมณะพระ สมณะจีพราหมณ์ พระสงฆ์องค์สังฆเจ้า ตลอดจ๋นเถิงสามเณร แม่ชี ก็มากั๋นนักกั๋นหลาย ขออนุโมทนาขอบคุณขอบใจ๋เน่อ กู้คู่กู้คน ตี้บ่ได้มาเป๋นก๋ำลังอกก๋ำลังใจ๋ อำนวยอวยพรอวยชัยหื้อ บางพ่องก็มีของติดไม้ติดมือมา บางพ่องก็บ่มี ความจริงในใจ๋ของตุ๊ลุงนั่นก็อยากจะหื้อมาแอ่วหากั๋นบ่ดายเนี่ย เป๋นของ เป๋นสิ่งของชำร่วยกา ของตี้ระลึกกานี่ ก็บ่อยากจะหื้อเอามาเนาะ เป๋นก๋านรบกวน แต่มันก็อย่างใด มันบ่แล้วใจ๋เนาะ ไปแอ่วหาก็ต้องมีของติดไม้ติดมือไป แต่ก็พยายามจะลด พยายามลด จะไปเอาของตี้มันมีค่านักล้ำไป มันใจ้หยังอะ ตี้มันจะมีค่านักล้ำไปนี่มันจะลำบากใจ๋ ต๋อนตี้จะไปเซาะเอาของ จะเอามันหยังดีจา จะเอามันหยังดีจา เอ๊ะ เผลอๆ บางคนบางท่านก็กึ๊ดใจ๋ บ่ได้หยังจะเอาสตางค์ไปฮอม จะฮอมนักก็บ่มี จะฮอมน้อยก็อาย เอาไปเอามากึ๊ดถ่อกึ๊ดถ่อ บ่ฮอมดีกว่า เอาไปด้วยใจ๋ ไปได้หันหน้าหันต๋ากั๋น ก็ดีไปอย่าง ก็เป๋นตี้น่าปลาบปลื้มปีติยินดีเป๋นอย่างยิ่ง ก่อนตี้จะมีงานนี่ก็ฝนตกฮะหน้าเหีย 2 คืน 2 คืน พอเถิงวันตี้ 19 ฝนหายแซ็บ เต้าฮอดบ่าเดี่ยวนี้ บ่แม่นมาสักเม็ดกำเตื้อ ตะวากั๋นซักผ้าไว้ ซักผ้าไว้ ว่าจะเอาผ้านั่นมาห่ม มันห่มมาเมินน่ะ ตะวานี่ก็เลยซัก เอาขึ้นไปตาก แล้วสะลืมเก็บก่ะเนาะ มันแห้งแล้วก็ลืมเก็บ เมื่อคืนมากึ๊ดใจ๋ได้ดู โอ้ ไปมีว่าผ้าผืนนั้น ไปได้เอามานุ่งสักกำ เมื่อเจ๊ามามันยังบ่แห้งเตื้อเอ๊ะเนาะ อันลืมนี่มันเป๋นอย่างนี้นะ ลืม ก็ว่ากั๋นไป ญาติโยมตังหลาย ก็จะไปลืมเนาะ เฮายังมีงานตี้จะต้องได้ไปปบไปปะกั๋นแถมตังหน้า แหมหลายครั้งหลายงานอยู่เน่อ ปี้น้องญาติโยมเฮา ญาติสนิทมิตรสหาย เพื่อนคู่คิดมิตรคู่ใจ๋ ก็คือกัลยาณมิตรของหมู่เฮาตังหลายนี่แหละ ทุกผู้ทุกคน บางคนได้มาก็ได้รับความอิ่มอกอิ่มใจ๋ไป ได้มาฮู้มาหัน กิจกรรมหลายอันหลายอย่าง ต่างบ้านต่างถิ่นต่างตี้มาก็ได้มาฮู้จักมักคุ้นกั๋น กู้เตื้อได้ยินก้าเสียง กู้เตื้อนี่ได้หันก้าในไลน์ ส่งข้อความหื้อกั๋นเป๋นอย่างนั้นอย่างนี้ ส่งฮูปการ์ตูนหื้อกั๋น แต่พอมีงานอย่างอี้ คนต่างทิศต่างถิ่นมาปะกั๋น เออ หน้าต๋าเป๋นอย่างอี้กานี่ คนจื้อนั่นคนจื้อนี่ ฮู้ก้าในไลน์ หันก้าในไลน์ หันก้าในเฟซ เมสเซนเจอร์ โอ้ ก่ำลังมาปะกั๋นวันนี้ เอ้า ต่อไปก็จะได้ฮู้จักกั๋นแล้ว ได้ทำบุญตวยกั๋น คือเฮาเป๋นเครือข่ายเดียวกั๋น เมื่อได้ปะได้ปบกั๋น ฮู้จักกั๋น ฮู้จักก้าจื้อกั๋นมาก่อน ได้มาปะตั๋วเมื่อลูน โดยอาศัยพลังของคลื่นสีขาวเพื่อชาวประชา มีกิจกรรมของกลุ่มคลื่นสีขาว ก็พยายามตี้จะไปร่วมกั๋น บางตี้บางแห่งตั้งอกตั้งใจ๋จะมาแล้ว เกียมตั๋วไว้จะเป๋น 10 วัน 7 วัน 10 วันปู้นน่ะ จะมา จะไป จะไปหื้อได้นะ แต่พอเถิงวันตี้ 18 จะไปวันตี้ 19 ละ พอเถิงวันตี้ 18 เออ ไปได้ไปสักกำ มีเหตุอันใดอันนึ่งจ๋ำเป๋นต้องหยุด บ่ได้ไปสักกำ อันนี้ บุญมีแต่กรรมบัง นะ ตี้เขาว่า บุญมีแต่กรรมมาบัง บุญมีตี้กึ๊ดใจ๋ได้ อยากใค่ไป อยากใค่ไปฮู้ไปหัน อยากใค่ไปร่วมสนทนา อยากจะไปเชื่อมมิตรสัมพันธ์ซึ่งกั๋นและกั๋น แต่เถิงเวลามาแล้ว มีเหตุอันใดอันนึ่งมาตัด มาตัดรอน ตี้เรียกว่า ตี้กรรมตั๋วนี้มาตัดรอน เปิ้นเรียกว่าอุปฆาตกรรม เนี่ย กรรมมาตัดรอน มาบั่นทอน บ่หื้อได้สมความปรารถนาสักกำ อันนี้เป๋นเรื่องของกรรมนะ บ่ใจ้เรื่องอย่างอื่นอย่างไก๋ บ่ใจ้เรื่องเหตุบังเอิญ บ่ใจ้เรื่องเหตุโชคชะตาราศีหยังอะ เป๋นเรื่องของกรรม เปิ้นเรียกว่าอุปฆาตกรรม กรรมมาตัดรอน บ่หื้อได้ไปสมปรารถนา บ่ใจ้ก้าเรื่องนี้เรื่องเดียวเน่อ ญาติโยมตังหลาย เฮาจะทำคุณงามความดีอะหยังตั้งใจ๋ไว้แล้ว จะทำอยู่แล้ว แต่พอเถิงเวลามา มีอันเป๋นไปตี้จะต้องมาปัด มาปิด มาบัง บ่หื้อเฮาได้เยียะได้ทำสักกำนี่นะ ถ้าเป๋นก๋านทำความดีทำบุญ ก็มาเกิดมาเกิ่ง บ่หื้อเฮาได้ทำบุญ เป๋นกรรม เป๋นมารชนิดนึ่ง มาเกิดมาเกิ่งเอาไว้ฮะ แต่บางคนก็ดันทุรัง มันจะอย่างใดก็จ้างมัน ขอหื้อไปจ๋นได้ แม้แต่มีอุปสรรคขวางหน้า เนาะ อย่างเพลงตี้เขาว่า จ๋ำบ่ได้ ลืมไปแล้ว จ๋ำได้ก็ แม้แต่มีอุปสรรคขวางหน้า ข้าก็จะไปหาเธอ เนี่ยเนาะ ไปจ๋นได้ ไปจ๋นได้ เพราะใจรักเธอ อีกอะเนาะ อย่างอื่นอย่างไก๋ก็เหมือนกั๋น เวลาเฮาทำก๋านทำงาน เยียะไฮ่ใส่สวนนี่นะ ญาติโยม เยียะไฮ่ใส่สวน ทำงานก๋านก๊าก๋านขาย ทำทุกอย่างอะ มันจะมี ถ้ามีกรรม อุปฆาตกรรมมาตัดรอนแล้ว มันไปเบน เบนเบี่ยง ปัด บ่หื้อเฮาได้ฮับผลต๋ามตี้เฮาได้ตั้งใจ๋เอาไว้ วันนี้ก๊าขายได้ก๋ำไร 10 บาท วันพูกของก็ยังมีหั้นอยู่ เวลาก็มีนัก เอาโอกาสเหมาะ พูกจะขายได้กำไรสัก20 บาทสักกำเหมาะนี่นะ พอเถิงวันพูกมา เจ็บแอวขนาดนัก ไปตึงบ่ได้ ก๋านก่งอยู่บนเฮือนนี่ ของนั้นก็เลยบ่ได้ขาย กำไร 20 บาทก็เลยบ่ได้สักกำ อันนี้เรียกว่าอุปฆาตกรรมมาตัดรอน แต่มันตัดตึงสองอย่างนะ ญาติโยมนะ บางทีเฮากำลังจะทำความชั่วอยู่ อยู่เนี่ย กำลังจะทำความชั่ว กำลังจะทำในสิ่งตี้บ่ดีอยู่นี่ แต่มีอันเป๋นไป มีเหตุมาขัดขวาง บ่หื้อเฮาได้ไปสร้างบาป สร้างอกุศลกรรม ไปสร้างคุณงามความดีเหีย แตนสร้างบาปสร้างกรรม ก็อย่างนี้ก็เรียกว่าอุปฆาตกรรมเหมือนกั๋น ตัดรอนความดี ตัดรอนความบ่ดี แล้วก็ไปจักจุงหื้อได้ทำกรรมตี้ดี แต่ว่าลักษณะนี้ก็ยังแควนหน่อย มันเบนเอาความบ่ดีออก ได้ดีขึ้นมาเนาะ แต่บางเรื่องนี่ก็ก่ำลังจะสร้างความดีอยู่ มีกรรมมาตัดรอนหื้อได้ไปทำความชั่วเหีย อย่างอี้ อันนี้เป๋นกรรมบ่ดี มาตัดรอนความดี บ่หื้อได้ทำสิ่งตี้ดี บ่หื้อได้ฮับผลตี้มีความสุขความสบาย อย่างตุ๊ลุงก่ำลังอู้อยู่บ่าเดี่ยวนี้ก็เหมือนกั๋นนี่ ได้ยินเสียงฟ้ามาคะลึงคะลึงแล้วเนี่ย บ่าเดี่ยวเนี่ย บ่ฮู้ไหนเน่อ ถ้ามันคะลึงตึงตังมาบตังมาก็เป๋นอันว่า อุปฆาตกรรมตั๋วนั้นมาตัดรอนเหียแล้ว จะเยียะหื้อหมู่เฮาตังหลายหยุดจากก๋านได้ยินได้ฟังละ อันนี้ก็เป๋นกรรมชนิดนึ่ง ขอประกาศอนุโมทนากับเจ้าของสถานีทุกตี้ทุกแห่ง ตี้ได้ฮับสัญญาณเผยแผ่น้ำธรรมกำสอนของพระสัมมาสัมพุทธเจ้า วันก่อนนั้นได้แจกคาถา ใผยังจ๋ำได้อยู่ก่อ โอ้ย แจกคาถาวันก่อนนั่นน่ะ เอาจ๋นจ๋ำได้เน่อ คาถาประจ๋ำตั๋วประจ๋ำใจ๋ ตี้ขจายบอกคาถานี่มันมีเหตุผล อันดับแรกก็คือสถานีบางสถานี เปิ้นจะตัดรายก๋านเข้าไปสู่รายก๋านปกติของตางสถานีเปิ้นอย่างนึ่ง และแหมอย่างนึ่ง บางสถานี เมื่อเถิงเวลาเต้าอั้นปุ๊บ เปิ้นปิดสถานีเลย เนี่ยเนาะ ก็กั๋วว่าจะบ่ได้ยินทั่วเถิงกั๋น คาถาตี้แจกกั๋นไปก็คือ ยะถาอะหัง ตะถาเอเต ยะถาอะหัง ตะถาเอเต แล้วก็ปิ้นกั๋นเน่อ ยะถาเอเต ตะถาอะหัง เอาตางเก๊ามาตางป๋าย เอาตางป๋ายไปตางเก๊า ยะถาอะหัง ตะถาเอเต นี่เอาเอเตไว้สุดท้ายนะ ถ้าหำกำ ยะถาเอเต ตะถาอะหัง เนี่ย เอาอะหังไว้สุดท้าย เอาเอเตไว้ถัดยะถา ยะถานั้นอยู่คงตี้ จ๋ำไว้หื้อดีเน่อ ป้ออุ๊ยแม่อุ๊ย โอ้ คะลึงคะลั่งเฮาเฮ้ย ใก้มาติ๊กๆ แล้วเน่อ ตะกี้ได้ยินไวๆ นะ บ่าเดี่ยวนี้ได้ยินชัดเจนมาละ คะลึงคะลึงนี่นะ ต๋ามดวงเนาะ ญาติโยมเนาะ เออ ตึกไหนตึกหั้นนะกะ หญ้าเสี้ยงก็ม้าอิ่มเนาะ ยะถาอาหัง ตถาเอเต ยะถาเอเต ตถาอาหัง ปากั๋นท่องไว้เน่อ เป๋นคาถาเมตต๋ามหานิยมนะนี่นะ เออ ไปไหนก็เปิ้นฮักเปิ้นหุม เออ กำอู้กำจ๋าก็จะมีเสน่ห์ นี่ เปิ้นฮักเปิ้นหุม เป๋นแม่ก๊าแม่ขาย ป้อก๊าป้อขาย หลายล่องต่องบ้านเตียวเมือง ท่องเข้าไว้ ท่องเข้าไว้ จะไปตางเหนือไปตางใต้ ท่องเข้าไว้ จ๋ำหื้อมันขึ้นอกขึ้นใจ๋ เออ แม้แต่คนและสัตว์ตังหลายได้ฮู้ได้หัน ยังตั๋วเฮา เขาก็เกิดความฮัก ความเจื้อมั่น ความเอ็นดู น่าคบหาสมาคม น่านำมาเป๋นเปื้อน เป๋นมิตร เป๋นสหาย เออ ท่องติ๊กๆ ยะถาอาหัง ตถาเอเต ยะถาเอเต ตถาอาหัง เนาะ จ๋ำไว้หื้อดี มันก็บ่ใจ้ยาวเต้าใด เออ มันมีอยู่ หนึ่ง สอง สาม สี่ มันมีอยู่แปดกำเนาะ สี่กู้ สี่คู่แปดกำ เออ ปิ้นไปปิ้นมา เอาตางหน้าเป๋นตางหลัง เอาตางหลังเป๋นตางหน้า กู้ตี้นึ่งก็คือยะถา กู้ตี้สองก็คืออะหัง กู้ตี้สามก็คือตถา กู้ตี้สี่ก็คือเอเต ยะถา อะหัง ตถา เอเต แหมกำนึ่งก็ปิ้นตางหน้ามาตางหลัง ตางหลังไปตางหน้า ยะถา เอเต ตถา อะหัง นี่ท่องเข้าไว้ วันหน้าวันต๋ามาเฮาก็จะฮู้เองอะ ความหมายของมันเป๋นจะใด ต๋อนนี้ก็ท่องไว้ก่อน จ๋ำไว้ก่อน เอาเป๋นคาถาไว้ก่อน เออ เป๋นคาถาเมตต๋ามหานิยม เปิ้นฮักเปิ้นหุมแม้แต่สิงสารสัตว์ หมู่มนุษย์และอมนุษย์ตังหลาย เออ ได้ฮู้ได้หัน ได้สนทนาปราศรัยโตยก็จะมีเสน่ห์ เออ ยะถา อะหัง ตถา เอเต ยะถา เอเต ตถา อะหัง นี่เนาะ จ๋ำเข้าไว้ ท่องเข้าไว้ ไปฟั่งหากำแป๋มันเต๊อะ แม่นหยังเฮาว่านะโมตัสสะ ตึงมื้อตึงวันนี่ก่ะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เมื่อทีแรกเฮาก็บ่ใจ้ฮู้เลยความหมายมันเป๋นจะใด แป๋จะใดเฮาก็บ่แป๋ โอ้ กว่าจะแป๋ได้ กว่าจะฮู้ได้ก็เมินอยู่ ท่องจ๋นจ๋ำได้แล้ว นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กำก่อนนี่ตัสสะ กำสุดท้ายทัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มีน้อยคนตี้จะแป๋ได้ ขนาดตุ๊ลุงนี่ยังจ๋ำๆ ลืมๆ ก็ต้องว่าแหละ ขึ้นต้นด้วยนะโมตัสสะ จะเยียะอะหยัง อะหยังก็ขึ้นต้นด้วยนะโมตัสสะ อันนี้ก็เหมือนกั๋น คาถานี้ท่องไว้ก่อน จะไปก๊าไปขาย จะไปลายล่องต่องบ้านเตียวเมือง จะไปแอ่วบ้านเหนือบ้านใต้ จะไปซื้อไปหา จะไปซื้อก็ดี จะไปขายก็ดี เออ ยะถาอะหัง ตถาเอเต ยะถาเอเต ตถาอะหัง ของดีลูก ของดีเอามาปั๋นกั๋น วันนี้ก็เป๋นวันดี เออ เป๋นวันหล่มหลวง เฮาหล่มดี เฮาบ่ได้หล่มในตางตี้บ่ดี หล่มดี เดือน 8 แฮม 8 ค่ำ หล่ม หล่มดีละ ไปหล่มใส่ขุมเงินขุมคำ ไปหล่มใส่คาถาเมตตามหานิยม ท่องจ๋ำได้หื้อคืนนี้เนาะ จะได้หล่มหลวงนะ หล่มขุมเงินขุมคำอะ เยียะหื้อก่อน หล่มเมตตามหานิยมอะ หล่มเปิ้นฮักเปิ้นหุมอะ หล่ม หล่มลงตี้ว่า จะเป๋นกำอู้กำจ๋าตี้มันจะเกิดความศักดิ์สิทธิ์ขึ้นมา เออ ก็มีอย่างเอี้ย ญาติโยมตังหลายเอามาแจกมาปั๋นกั๋น ฮู้แล้ว ได้ยินแล้ว เข้าใจ๋แล้วก็ท่องจ๋ำหื้อได้ ท่องจ๋ำไว้ จ๋ำไว้ จ๋ำไว้ดีกว่าจด ถ้าจ๋ำไม่หมด จดไว้ดีกว่าจ๋ำ หันก่อ เนี่ย จ๋ำไว้ดีกว่าจด ถ้าจ๋ำบ่หมด จดดีกว่าจ๋ำ เอ้า จดไว้ ยะถาอะหัง ตถาเอเต ยะถาเอเต ตถาอะหัง ว่าไปก็ใค่หลับไปละ ญาติโยมตังหลาย โอ้ ยังเวลาแถมจัดนักอยู่ อ่ะ วันนี้เถิงจะใค่หลับหมกหื้อก็จ้างเต๊อะ เพราะความปื้ออกปื้อใจ๋ ตี้ได้หันหน้าหันต๋าศรัทธาญาติโยม มากั๋นมากหน้าหลายต๋า และได้หัน ได้ต้อนฮับเปื้อนกัลยาณมิตรตี้เป๋นเปื้อนสหธรรมิกตวยกั๋น พระสงฆ์องค์สังฆเจ้า ผู้ตี้มีต๋ำแหน่งหน้าตี้ก็ โอ้ มากั๋นนักกั๋นหลาย พระเดชพระคุณต้านเจ้าคณะอำเภอฝาง ก็ได้เมตต๋ามายื่อมาใจ๋ เจ้าคณะอำเภอ เจ้าคณะตำบล ตำบลหยัง ตำบลต้าส้มป่อยกะเนาะ อำเภอเมืองลำปาง ก็ได้มายื่อมาใจ๋ เจ้าคณะอำเภอวังเหนือ โอ้ ก็สละเวล่ำเวลาอันมีก้า ได้มายื่อมาใจ๋ มาหื้อก๋ำลังใจ๋ มาหื้อโจคหื้อปอน เจ้าคณะอำเภอเวียงป่าเป้า ก็มาหื้อโจคหื้อปอน มาหื้อก๋ำลังอกก๋ำลังใจ๋ ถ้าอย่างอี้ก็จะอยู่ในสถานีวิทยุนี่ไปได้แถมหลายมื้อหลายวันอยู่เน่อ หมู่เฮาตังหลาย ทุกคนทุกท่านเนาะ บางพ่องก็จ้วยฮับเป๋นเจ้าภาพ หลายอันปันเจื้อ ฮับเป๋นเจ้าภาพโต๊ะจีน อันนี้ก็ขออนุโมทนากับศรัทธาญาติโยมทุกคนทุกท่าน ทุกฝ่าย ฮับเป๋นเจ้าภาพน้ำดื่ม ฮับเป๋นเจ้าภาพอาหารก๋านกิ๋น ฮับเป๋นเจ้าภาพของหวาน ฮับเป๋นเจ้าภาพไทยตาน ถวายพระสงฆ์ ฮับเป๋นเจ้าภาพดอกไม้ธูปเตียนมาจัดงานประดับตบแต่ง ดอกไม้ธูปเตียน ไปบ่ปอซื้อคนเดียวแถมต่างหาก โอ้ เสี้ยงไปหลายบาทลุ่น มานอนห้างนอนแฮมนี่ กั๋วจะจัดบ่ตัน ยอมอุทิศเวลาส่วนตั๋ว เพื่องานของผู้อื่น เป๋นสิ่งตี้น่าอนุโมทนาชื่นชม บางคนบ่ได้มานอน แต่ว่าอยู่ตังบ้าน ทำกับข้าวกับป๋า ปอเดิ็กปอดื่น ปอจะเตี้ยงคืน ปอเตี้ยงคืนก็ยังบ่ได้หลับได้นอนเตื้อ ก็ทำกับข้าวกับป๋ากั๋น โอ้ ได้ฮับความเมตตากรุณา มุทิตาอุเบกขา ได้ฮับพรหมวิหารตังสี่ จากญาติโยมตังหลาย โธ่ ฟ้าแมบเฮ้ย มันลางแหก่า ดับก่อนนี่ เออ สัญญาณมันดับกำนะ ดังอยู่เนาะ ถ้าดังอยู่ก็ว่าต่อไป แล้วตุ๊ลุงจะขอเปิดเสียงตรงนี้ตวยนึ่ง อาจจะรบกวนสักหน่อย เพื่อจะได้ฟังเสียงว่ามันออกก่อ เออ เสียงจากคลื่นสีขาว ปุ้น ปากตางเจริญ ก็ยังดังอยู่ ก็บ่แน่เนาะ เพราะว่าบางทีนี่ กว่าจะฮู้ว่ามันหยุดเนี่ย ต้องใจ๊เวลาหลายนาทีอยู่นะ จะเป๋นนาที 2 นาทีปู้นนะ ถ้าอย่างเดี๋ยวนี้ ถ้าตุ๊ลุงหยุดปุ๊บอี้นะ เออ ตางสถานีปู้นมันจะหยุดแล้วลูก เออ มันแหมเกิ่งนาทีปู้นน่ะ กว่ามันจะหยุด หรือบางทีก็ 1 นาที มันหน่วงเวลาไป ญาติโยม วันนี้กั๋วว่ามันจะเผลิดประตู๋เนาะ กั๋วว่ามันจะหยังอะ กั๋วว่ามันจะไปบ่ตลอดรอดฟั่ง อาจจะมีเหตุพายุสุริยะ อย่างตี้เขาว่าเนาะ อาจจะมีเหตุพายุสุริยะมาขัดขวางก็ได้ เพื่อทดสอบสัญญาณ ตางไหนฟังได้อยู่กา ฝนตกกา น้ำนองกา อันฟ้าฮ้องกา แจ้งหื้อกั๋นมาฟังพ่องลูก อ้าว ต๋อนนี้เน่อ 093 272 2499 อ้าว วันนี้เปิดสายเจ๊าเฮ้ย ขออนุโมทนาคุณโยมตังหลายตี้ร่วมกั๋นเป๋นเจ้าภาพ อันนี้ก็บ่ใจ้ว่าเอามาอ่านตึงหมดตึงมวลเน่อ เออ อันนี้เอามาอ่านเฉพาะผู้ตี้เปิ้นร่วมถวายปัจจัย ก้าน้ำก้าไฟเนาะ น้อมถวายตุ๊ลุงดอย เป๋นก้าน้ำก้าไฟ อันนี้ป้ออุ๊ยบุญส่ง บ้านขุนลาว โอ้ นี่เมินแล้วนี่เนาะ เออ แต่เมื่อไปแอ่วดอยนางแก้ววันนั้นล่ะ นางยืน จัดสวย ถวายให้หลวงพ่อดอย จากบ้านน้ำโจ้ อำเภอเมืองปาน เออ อันนี้ก็ฝากท่านอาจ๋ารย์มหาสมชาติมา เออ แม่อุ๊ยบ้านลายดอยนี่ ฝากอาจ๋ารย์มหาสมชาติโอนหื้อท่านอาจ๋ารย์มหาสมชาติ ได้ฮับแล้วเน่อ เออ ได้ฮับแล้ว แม่อุ๊ยหยังฮู้ ลืมจื้อไปเหีย บ้านตะก้อนี่ก้าเนาะ เออ ได้ฮับแล้วเน่อ แล้วก็แถมหลายคนเน่อ ตี้ฝากท่านอาจ๋ารย์มหาสมชาติมา ตะวานี่เปิ้นก็เอาหื้อ เอายื่นหื้อ ยื่นหื้อ มีใผปะล้ำปะเหลือ จ๋ำบ่ได้แล้วเนาะ เป๋นอันว่าตี้ฝากมาก็ ท่านอาจ๋ารย์มหาสมชาติบ่ได้เก็บไว้เนาะ เออ เปิ้นเอามาหื้อตุ๊ลุงดอยแล้วเรียบร้อย พร้อมกั๋นนั้นก็มีฝากลุงหนานนัชวินมา เออ อันนี้ใผนี่ แม่ศรีไล ภาพเตจะเนาะ ร่วมทำบุญกับหลวงปู่ดอย อันนี้ก็ฝากเปิ้นมานี่ ถ้าบ่อ่านนี่บางทีก็คนตี้ฮับฝากก็บ่ค่อยสบายใจ๋ กั๋วคนตี้ฝากเปิ้นข้องใจ๋เนาะ พร้อมกั๋นนั้นก็ยังมีแถมหลายผู้หลายคนอยู่เน่อ ตี้ได้บริจาคก้าน้ำก้าไฟ เป๋นจตุปัจจัย ใส่ถุงใส่ย่ามมา บ่ได้บอก บ่ได้เขียนจื้อไว้ ก็ขออนุโมทนาเป๋นอย่างยิ่ง ค่าบริก๋ารเนาะ อันนี้ก็เพื่อนกัลยาณมิตรของหมู่เฮาตังหลาย โดยเฉพาะอย่างยิ่งเครือข่ายของชมรมน้อยหนาน ชมรมสภาวัฒนธรรม ชมรมพุทธสมาคม ตี้ร่วมงานร่วมก๋านตวยกั๋นมา บ่าเดี่ยวนี้เปิ้นได้เสียชีวิตไปหนึ่งท่าน อันนั้นก็คือคุณพ่อประสิทธิ์ ใจปิน บ้านแม่ขะจาน บ้านหนองบัว บ้านหนองบัวแม่ขะจาน ญาติปี้น้องตี้อยู่ตางเจียงใหม่ หนองแซะ ล้านตอง ได้ยินข่าวก็ฮับทราบไว้เน่อ ป้อประสิทธิ์ แม่สุธรรม ใจปิน ป้อประสิทธิ์ได้เสียชีวิตไปนะ ป้อประสิทธิ์ได้เสียชีวิตไป เมื่อตะวาวันซืนนี้ แล้วก็ตั้งศพบำเพ็ญกุศลไว้ตี้วัดหนองบัว จะทำก๋านฌาปนกิจในวันตี้ 22 เน่อ หมู่เฮาตังหลาย ตี้เป๋นเพื่อนสนิทมิตรสหาย เพื่อนกัลยาณมิตรตวยกั๋น อยู่ในชมรมเดียวกั๋น อยู่ในสมาคมเดียวกั๋น อยู่ในกลุ่มเดียวกั๋น ก็ไปร่วมทำบุญทำกุศลตวยกั๋นได้เน่อ แสดงความไว้อาลัยส่งดวงจิตดวงวิญญาณหยังก็ว่ากั๋นไป ตั้งศพบำเพ็ญกุศลไว้ตี้วัดหนองบัว คืนตี้ 2 แล้วก็คืนตี้ 2 คืนตี้ 3 แล้วก็เนาะ คืนวันตี้ 17 นี่เนาะ เปิ้นเริ่มต้นวันตี้ 17 มานี่ วันตี้ 18 คืนตี้ 2 ตี้ 19 คืนนี้คืนตี้ 3 แล้วก็จะตั้งศพไปจ๋นเถิงวันตี้ 22 เวลากิ๋นข้าวน้ำข้าวงายเรียบร้อยแล้ว กิ๋นข้าวตอนเรียบร้อยแล้ว ก็จะได้นำศพไปสู่ฌาปนสถานบ้านแม่ขะจานต่อไป ปี้น้องญาติโยม ตลอดเถิงเครือข่ายเพื่อนสหาย เพื่อนสหธรรมิกร่วมกิจกรรมตวยกั๋น ก็ขอเจิญนะ ไปร่วมทำบุญตวยกั๋น ตี้บ้าน ตี้วัดหนองบัว ป้อประสิทธิ์ ประสิทธิ์ ใจปินนะ อ้าว แล้วก็วันถัดไป อันนี้เอิ้นกั๋นไว้ ในเมื่อตุ๊ลุงยังมีโอกาสอยู่นี่เนาะ มีเวลาได้เอิ้นอีกเต๊อะ มีโอกาส มีเวลาได้เอิ้น ก็คือ วันเสาร์ตี้ 24 วันเสาร์ตี้ 24 เดือนพฤษภาคมนี่แหละ อันนี้ก็ขอเจิญหมู่เฮาตังหลาย เครือข่ายคลื่นสีขาว เพื่อชาวประชานี่ ได้ไปร่วมกั๋นทำบุญตอดผ้าป่า เพื่อส่งเสริมการศึกษาโรงเรียนขนาดเล็กเน่อ ไปร่วมกั๋นทำบุญ ตี้วัดบรรพตสถิต ตี้วัดบรรพตสถิต วัดบรรพตสถิตนี่ดูเหมือนจะเป๋นตำบลทิพย์ชัยก้า ตำบลหยังนี่ อยู่ในอำเภอเมืองอะนะ อำเภอเมืองจังหวัดลำปาง โดยท่านอาจารย์มหาสมชาติ ชาตะปัญโญ จะเป๋นผู้นำเอาผ้าป่าไปทอดถวาย เพื่อมอบทุนมอบเงินหื้อแก่ตางโรงเรียน โรงเรียนขนาดเล็ก บ้านต้งโป่ง อำเภอเมืองปาน วันตี้ 24 กิ๋นข้าวน้ำข้าวตอนแล้วก็ปากั๋นไปเน่อ ใผจะไปก่อนตอนก็ได้ เอาข้าวป๋าอาหารไปเปาะไปฮอมกั๋นก็ดี เผื่อว่าจะมีแขกเหรื่อเปิ้นได้มาร่วมบุญร่วมกุศล เฮาก็จะได้ไปร่วมบุญร่วมกุศลตวยกั๋น ในวันตี้ 24 เดือนพฤษภาคมนี้นะ อันนี้ก็เครือข่ายคลื่นสีขาวเฮาก็บ่ละบ่ขว้างกั๋นเน่อ อ้าว ไปตวยกั๋น ตุ๊ลุงดอยก็จะไปยื้อไปใจ๊อยู่นะ วันตี้ 24 จะจวนญาติโยมไปตวยกั๋น ก็ถ้าจะหลายคนอยู่เนาะ ได้ไปร่วมบุญตวยกั๋น ถัดจากวันตี้ 24 อันนี้ก็ปี้น้องญาติโยม ตำบลแม่โป่ง อำเภอดอยสะเก็ดเน่อ ฮับทราบจิม วันตี้ 25 วันตี้ 25 วันอาทิตย์ตี้ 25 เนี่ย ตี้จะเถิงนี่นะ ก็จะมีก๋านประชุมกลุ่มพระนักเผยแผ่ ตี้วัดแม่ฮ่องไคร้ ตำบลแม่โป่ง อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ เพื่อก๋านประชุมในครั้งนี้ เพื่อจะมีก๋านวางแผนแนวแผนในก๋านจัดประเพณีหล่อเตียนพรรษา ประจ๋ำปี๋ 2568 นะ ก๋านหล่อเตียนพรรษา มันเป๋นกิจกรรมของกลุ่มคลื่นสีขาวของหมู่เฮาตังหลาย ทำกั๋นทุกปี๋ทุกปี๋ ก๋านหล่อเตียนพรรษา ถ้าบ่อั้นมันจะหายไป ประเพณีอันนี้เนาะ ตางกลุ่มเฮาก็ได้ก๋ำหนดหื้อมีก๋านหล่อเตียนพรรษาประจ๋ำปี๋ทุกปี๋ ก็ก๋ำหนดเอาก่อนวันเข้าพรรษานี่แหละ วันตี้ 25 จะมีก๋านนัดประชุม ใผมีความประสงค์อยากจะไปเสนอความคิดเห็น หรือว่าจะไปฟังความคิดเห็นในแนวทางก๋านปฏิบัติเกี่ยวกับก๋านหล่อเตียนปี๋นี้ ก็ขอเจิญไปฟังกั๋นได้เน่อ ตี้วัดแม่ฮ่องไคร้ แล้วก๋ำหนดก๋านหล่อเตียนพรรษานั้นก็จะต้องเป๋นเดือนมิถุนา รายละเอียดนี่จะรอจากก๋านประชุมมาแล้วก็จะแจ้งก๋ำหนดก๋านวันหล่อเตียนหื้อได้ฮับทราบกั๋นแถมครั้งนึ่ง ต๋อนนี้ใผมีเตียนมีขี้เผิ้ง เตียนขี้เผิ้งเตียนไขอะหยังก็เกียมตั๋วเกียมใจ๋ เอาไปฮ้ายไปฮอมไปเปาะกั๋นได้นะ เออ เฮาทำมาทุกปี๋เฮาก็ทำแบบนั้น ทั้งนี้และทั้งนั้นเพื่อเป๋นก๋านประหยัดต้นทุนในก๋านจัดทำเนาะ จัดทำจัดหล่อเตียน ก็เอากิจกรรมสองอย่างนี้ก่อนเนาะ เออ หล่อเตียน เออ ทอดผ้าป่ากับหล่อเตียน อย่างอื่นอย่างไก๋ก็เอาไว้โอกาสตี้มันใก้ๆ ปู๊น ค่อยว่ากั๋นแถมกำนึ่ง เออ เออ อย่างดักปิ้งนี่วันนี้ บ่าลังบ่ออกไปตางนอกตางป้างเหกะ อยู่คนเดียวเหกะนี่ 0932722499 เออ อย่างดักปิ้ง ดักปิ้งยินไว ก็ว่าโทรศัพท์เฮาบ่เปิด เออ เออ ก็เปิดอยู่เลยนี่เนาะ เออ เปิดอยู่ เข้ามาเน่อ ลองมาลอ ใผอยู่ตี้ไหน แม่อุ๊ย ป้ออุ๊ย คนหนุ่ม คนก๋ำ คนเฒ่า คนแก่ ถ้าลำแล้วแถวเต้า เออ โห ดักแต๊หอ สงสัยถ้าจะบ่ไปละ เออ กะเฮานี่ถ้าจะอู้คนเดียวหั้นนะนี่ เป๋นเวลามาเกือบชั่วโมงป๋ายเนาะ 1 ชั่วโมง เบาะๆ เป๋นจาใดปี้น้องญาติโยม ทำไมดักปิ้งอะ ใจ๋ไม่ดีเลยอะ สถานีวิทยุฟัง ออกอยู่ก่อจานี่ฮะ ศรัทธาญาติโยมสาธุชน 0932722499 ไหนลองโทรเข้ามาผ่อลอ มีตี้ไหนได้ยินได้ฟังอยู่ พะเยาฟังไหม ส่งไลน์มาหน่อย โอ้ ไลน์นี่มีนักอยู่ เดี๋ยวผ่อกั๋นเน่อ เออ อั้น เสียได้มาก็มาตึงสองเครื่องเฮ้ย เออ อ้อ เดี๋ยวเอาตางนี้ก่อนเน่อ อ้าว เจริญพร คุณโยมละ ตุ๊ลุงจ่มคนเดียวกะ เออ อันน่ะ จ่มคนเดียวอะ เสียได้มาก็มา ได้ยินอยู่ก่อ ได้ยินชัดเจนอยู่เจ้าตุ๊ลุง อ๋อ ชัดเจนเนาะ ชัดเจนดีเจ้า อนุโมทนาเน่อ ฮับหำสายเน่อ เฮ้อ เดี๋ยวจะฮับหำสาย อ้าว เจริญพร เจ้า เออ ตี้ไหนนั่น แม่คำนวณเจ้า เออ แม่คำนวณ เบอร์นั้นโทรบ่ได้นะ เบอร์ไหน เบอร์ตี้ออกรายก๋านนี่ เออ 093 นั่นกะ เจ้า โอ้ สงสัยถ้าจะโดนตัดไปนะ บ่ได้จ่ายสตางค์หื้อเปิ้น เป๋นภาษาอังกฤษเนี่ย โห หยาด เออ แม่นมันเนาะ เออ เจ้า ต้องขออภัยกับญาติโยมเน่อ 093 โทรบ่ได้เนาะ เจ้า โทรบ่ได้เจ้า เออ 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 เอา มาผูก ไอ้ไข่แม่ไปเติมสตางค์สักบาทสองบาท อัน เออ วันเกิดเนี่ยได้ไป เออ นั่นก่ะ หายแซบหายสอย มันมีใผไปเจ้า มีใผไปก็ส่งใจ๋มา เจ้า ส่งใจ๋ไปปู๊นนะ เออ ลอยมองล่องมองล่องขึ้นดอยมานี่ เจ้า เออ ทำอยู่ ทำพิธี เออ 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 นั่นแหละ เปิ้นถ่ายทอดอยู่กะ อัน พอ พอสมศักดิ์ไลฟ์สดนะกะ อ๋อ เออ เออ เจ้า อนุโมทนาเน่อ อยู่ดีมีสุขเน่อ สุขภาพสมบูรณ์แข็งแรง อ้าว ขอบคุณหลายๆ สาธุ สาธุ เจ้า เอ้า จะได้แม่อัน แม่ละ บ่ปิดโทรศัพท์กั๋นนั่น เออ ฮับแล้ว ปิดโทรศัพท์กำเน่อ 093 ไม่ดีว่ะ เออ มันจะได้หั้นนะ อันนี้ใผ ฟังตางวิทยุชัดเจนดีเจ้า ชัดเจนดี อันนี้ใผ ท่านพระครูวิสุวัฒน์ ท่านพระครูสมุวิสุวัฒน์ อันนี้แต่เจ้าเปิ้นก็มาเน่อนี่นะ เปิ้นมาหื้อกำลังใจ๋ ขอบคุณนะครับ ท่านตุ๊ลุงตุ๊ปี้ เออ อันนี้ให้กำลังใจนะคะ สาธุ สาธุ อนุโมทนา เมืองแป้ เมืองแป้บ่ตก เจ้าฟังชัดเจนดี สาธุ อนุโมทนา แม่ทองหน่อย อำเภอเมืองแป้ อำเภอหยังล่ะ อำเภอเมืองก้าเนาะ ทางอำเภอวังเหนือฝนตกหยุดแล้วครับ อันนี้คุณพ่อ คุณโยม คุณพ่อดิเรกโทรมา หนูอ้วนว่าไง สวัสดีค่ะ อ้าว อันนี้อวยพรวันเบิร์ธเดย์ก้านี่เนาะ สิ่งไหนที่ล่วงเกินขอสุมาอภัย อโหสิ อโหสิ นะ หนูอ้วน อโหสิเน่อ หนูอ้วนเน่อ ถ้าตุ๊ลุงล่วงเกิน หนูอ้วนต้องให้อภัย อันนี้มาจากบ้านน้ำดิบ อำเภอป่าซาง จังหวัดลำปูน กราบไหว้สาตุ๊ลุง สุขภาพแข็งแรง อยู่ได้ 120 ปี๋เน่อ ป๊าดโธ่ จะได้ต๋ำน้ำกิ๋นแล้วกั๋นนี่ 120 ปี๋นี่เนาะ กลุ่มคลื่นสีขาวเพื่อชาวประชา นี่ใผนี่ คุณโยมแม่เกษณี โยมแม่เกษณีวันนี้ยังมาแอ่วสักกำนี่ ติดไหนบ่ฮู้เน่อ ต่อไปคุณโยมธีรนุช ธีรนุช พรหมเทศ นี่ถ้าจะแม่นอาจ๋ารย์เนาะ ปี๋ใหม่เมืองผ่านมา โอ้โธ่ อันนี้ตะเมินแล้วกั๋นนี่ ต่อไป ตางบ้านห้วยงูใน ห้วยงูในปิ๊กเถิงบ้านลับแล้วก้าเนี่ย บ่าเดี่ยวนี้เนาะ ห้วยงูใน ไอติมเหลือน้อย เมี้ย เหลือนิดหน่อย เดี๋ยวนี้ ตุ๊ปี้ตุ๊น้าถ้าจะเอาไปละ ถ้าจะเสี้ยงละ ต่อไปแม่อุ๊ยน้อง แม่อุ๊ยน้องบ้านป่างิ้ว วันนี้โทรศัพท์ซ้ำมาเสียเนาะ โทรเข้ามาตางไลน์ก็ได้เนาะ โทรเข้ามา กราบไหว้สาตุ๊ลุงฟังอยู่ นี่แม่อุ๊ยน้อง แม่อุ๊ยน้องจันทร์เอิบ บ้านป่างิ้ว อันนี้คนบ้านสันทราย สันทรายวันนี้บ่มาแอ่วสักกำนี่ ต้องเปิ้นจัดตี้ไว้จัดเหมาะ เอาไว้หื้อถ่ายฮูป ถ้าอาจ๋ารย์มหาสมชาติกับตุ๊ลุงแดง ตุ๊ลุง กับตุ๊ปี้ยุ้ย เจ้า แป๋งสถานตี้ไว้หื้อเซลฟี่อี้วะ อ้าว กราบไหว้สาตุ๊ลุงเจ้า วันนี้เป๋นวันเกิดตุ๊ลุง ขออนุโมทนาสุขภาพแข็งแรง สาธุ สาธุ คุณโยมพิสมัย เขื่อนคำแสน ลำปาง ลำปางก็ชัดเจนอยู่เนาะ อันนี้ใผ คุณโยมแม่อุ๊ยจงดี แม่อุ๊ยจงดีเอากับข้าวกับป๋ามาร่วมวันนี้ โต้ เอาใส่รถตู้มาสองคันน่ะ แม่อุ๊ยจงดีกับเครือข่าย สมาชิกหลายผู้หลายคน มีใผปะล้ำปะเหลือ จ๋ำบ่ได้แล้วจื้อ จ๋ำหน้าได้อยู่ แต่จ๋ำจื้อบ่ได้ อ้าว ต่อไปโยมพี่ โยมพี่ อันเนี้ยบ่ได้ไปอี้วะ มันเป๋นจะได้บ่ได้ไป หลานน้อยนะกั๋นน่ะ เป๋นพ่อหลานน้อย ใผบ่มีหลานกำเตื้อก็เกียมตั๋วไว้หื้อเน่อ ถ้าได้หลานน้อยแล้วก็ติดหลานน้อยละ นี่มันนี่ก็หลานน้อยมาติด จะไปไหนก็บ่ได้สะดวกสบายแล้วเน่อกำนั้นน่ะ ต่อไปแม่อุ๊ยหยัง แม่อุ๊ยจิรพันธ์ โมป้อ ฟังอยู่ สาธุหลวงตา อันนี้เอามาสู่เปิ้นแต่เจ๊ากั๋นนี่ มันหยังนี่เป๋นต๋ำมะม่วงก็ว่ามีผัดนี่ เฮ้ย แม่อุ๊ย อ๋อ ผัดก๋วยเตี๋ยวเนาะ เส้นบ่เล็กบ่เล่นนะ ถ้าบ่ก๋วยเตี๋ยวก็บ่ม่วงอันนี้นะ มีหยังนะ มีผักป้อมใบหอมเหีย ถ้าจะก๋วยเตี๋ยวเนาะ หังใผเป๋นหังใผ ปะล้ำปะเหลือ บ่ฮู้แต่เจ๊านี่ โต้ นักขนาดนัก มืดฟ้ามัวดิน คุณโยมป้าสีดา ฟ้าเงียบ ห้องละเนาะ ฟังต่อ เงียบห้องละเหรอ หายแซบอะ ถ้าจะไปตางเมืองพานปู้นเนาะ ว่าได ตางเมืองพาน ปี้น้องเมืองพาน ฟ้าฝนไปตางปู้นละกะ ก็หาเมืองพานตึงเมืองมีลายลายเดียวนี่กั๋นเนาะ สองลายก็ ลายนั้นตักปิ้งว่าหื้อสักอย่าง สองลาย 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 สามลายก็หาเนาะ เนี่ยมันบ่ได้ลำได้ติดต่อกั๋น ฟังตางวิทยุก็บ่ใค่มีได้ฟังกั๋นก้าเนาะ กั๋นลูกบ้านขาวดำมาก็เดิ็กไปเหีย เข้าหัวเข้าตี้นอนไปเหีย ก็เลยบ่ได้สื่อสารกั๋น ต๋อนนี้ผู้ตี้ส่งตางไลน์มาก็หมดแล้ว ผู้ตี้จะส่งตาง เฮาเอาตางนี้บ่ ญาติโยมตังหลาย เอาแหมเบอร์เนาะ เอาแถมเบอร์ 080 698 5616 อันนี้เป๋นเบอร์ เป๋นเบอร์ไลน์เนาะ เบอร์ตี้จะได้อ่านตางไลน์ ตางโทรศัพท์ 080 698 5616 ลองผ่อลอ 080 698 ใผจะจดได้ดีเหลือเปิ้นเนาะ ใผจะจ๋ำได้ดี 698 แล้วนะ 5616 5616 080 698 5616 กริ๊งกริ๊งมาแล้ว ศูนย์ อันนี้มาแล้วเฮ้ย 6519 ใผจ๊ะ เจริญพร ไหว้สาครับตุ๊ลุงครับ เออ ไหว้สา ไหว้สา จดตันอยู่เนาะ โทรเข้า พอดีผมโทรเข้าเบอร์นั้น มันเป๋นภาษาอังกฤษหมดแล้ว เออ มันอู้บ่ฮู้เรื่องจ้ะ มันฟังเฮาบ่ฮู้เรื่อง เฮาก็ฟังมันบ่ฮู้เรื่องอะ ครับ สตางค์เสี้ยงก้ามันบอกอะ สงสัยตุ๊ลุงบ่ได้เติมตังค์แหละ เออ นั่น แม่น แม่นอะ แม่นอะ อ๋อ มันหมด สตางค์มันมี มันหมดเวลา เออ หมดเวลาแล้วก็พอดีว่า มันบอกเฮาเติมอะครับ เออ เติม มันจ๋ำเป๋น มันต้องหื้อเฮาไปเติมมันน่ะ ครับ เพราะมันบังคับเนาะ แม่นก่ะ บังคับหื้อเฮาเติม เอาเปรียบเฮาขนาดนักอะ เนาะ เออ เนาะ เออ ครับ เออ โอ้ วันนี้ขุนตาลฮ้อนตุ๊ลุงเฮ้ย ฮะ วันนี้ขุนตาลฮ้อนขนาด ผมลงเชียงเวียงน้ำแพร่ครับ เออ โอ้ ตังแพร่ยังแควนน้อย หมอกมันบ่เถิงกับฮ้อน บ่เถิงกับตก ฝนก็บ่ตก ครับ บดอื้อจื้อ โอ้ บ้านผมนี่แดดวันค่ำวันนี้ ปอดโธ่ ถ้าอย่างอันนี้บ่มี ผ้าเช็ดเนื้อเช็ดตั๋ว เช็ดหน้าเช็ดต๋ากั๋นขนาดละ ตุ๊เจ้าอยู่ในวิหารเย็นสบายวันเนี้ย แหละครับ มันเป๋นบางตี้เนาะ เออ แม่นก่ะ แต่ว่านี่ตังขุนตาลตก ตกนะ อ๋อ ครับ เออ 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 เอา อนุโมทนา ขอบคุณหลาย ครับ ครับ เอา สาธุ สาธุ 080 698 5616 มาแถมแล้ว ป้าสีดา ขะลึ่งขะลั่งแถมเมาะ บ่ฮู้ไหนเน่อ ก้าเวียงนี่ก้านี่ ก่ำลัง9 โมง 29อยู่นี่ ยังเวลาแถมจาดนักอะ ซ้ำมาแกล้งกั๋นเหียเนาะ แม่อุ๊ยเกยโทรเบอร์นั้น ซ้ำโทรเบอร์นั้นบ่ติด โทรเบอร์นี้ก็เซาะหาสมุดปากก๋าก็บ่ปะเนาะ จะจ๋ำเอาเน่อก็จ๋ำได้เหียสามตั๋ว 080 อันนั้นไอ้นะ เอาจ๋ำแหมสามตั๋ว อุ๊ย ตะกี้ 080 จ๋ำแล้วเนาะ เออ เอาแหมสามตั๋ว 698 698 เออ จ๋ำมาเนาะ 080 698 จ๋ำไว้เตื้อน้อยเตื้อน้อยเนี่ย เออ คนเฒ่าคนแก่แม่อุ๊ย กดเบอร์โทรศัพท์เลยก็ได้ 080698 อ้าว เลขต่อไป 5616 ผ่อใผจะมาแถม 5616 เบอร์ใหม่เน่อ เบอร์ใหม่ใจ๋เก่าเน่อ เออ เบอร์ใหม่ใจ๋เดิม 0806985616 บ่ะ ยังมาจ๋ำยากอี้ปะล่ำปะเหลือเนาะ อันนี้ใผ อภิวัฒน์ เออ อภิวัฒน์ อันนี้หอมสตางค์มานี่ หอมสตางค์มาร่วมทำบุญ อายุวัฒนมงคล แต่เจ้าบ่ได้มาว่ะ เออ อนุโมทนาเน่อ อภิวัฒน์เน่อ เออ เออ ได้รับแล้ว ต่อไป 0806985616 แม่นแล้ว จ๋ำได้ดี แม่อุ๊ยแก้ว เออ แม่อุ๊ยแก้ว แม่อุ๊ยขันแก้ว ปันแก้ว อุ๊ยขันแก้ว ปันแก้ว ไหว้สา ฟังอยู่ตุ๊ลุงเจ้า เออ หน้าตี้มาแอ่วหากั๋นนะ ข้ามดอยมา ลวดเซาะเห็ดถอบมาตวยเนาะ ตางปู๊นเห็ดถอบแท้จะนัก แต่ตางเมืองเป้านี่ ก็ว่าจะได้ อันนี้ใผเอ่ย ใผเอ่ยเข้ามานี่ สุภาพแสนติ๊บ เออ หายไปไหนวะนี่ บ่หันมา สมาชิกเครือข่ายกลุ่มเดชอุดมถามหาขนาดนัก มันหายไปไหนวะ เออ เป๋นจาใดโชเฟอร์ มันเมาขำก็ว่าจาใด เออ โชเฟอร์ต๋าลาย ต๋าลืมต๋าลายเลย บ่ได้มาสักกำ เออ ตุ๊ลุงเปิ้นก็บ่ได้มา ฮู้ว่าเนี่ย บ่ฮู้เปิ้นติดธุระอันใด 080 หยังก็ 0806985616 ฝนเริ่มลงมาปอกแปกปอกแปกแล้วเน่อ ญาติโยมตังหลาย อันนี้คุณโยมโยชกุมาร โยชกุมาร สุขสันต์วันเกิด วันนี้นึกถึงกลิ่นไอ กลิ่นไอผ้าอ้อมผ่านมา 78 ปี๋ ผมและแม่บ้านขออวยพร หื้อตุ๊ลุงมีความสุขเจริญยิ่งๆ ขึ้นไป ก็ขออนุโมทนา ขอบคุณขอบใจ๋เน่อ ทุกกำอวยพร ทุกคนตี้อวยพรมาก็ขอหื้อพรตี้ตั้งอกตั้งใจ๋เผื่อแผ่มาหื้อตุ๊ลุงนั้น เป๋นผลสะท้อนย้อนปิ๊กไปหื้อกับคนตี้ตั้งอกตั้งใจ๋อวยพรมา หื้อได้ฮับพรอันนั้น หื้อได้ฮับพรอันนั้นร้อยเต้าปันทวีเน่อ ยะถาอะหัง ตะถาเอเต ยะถาเอเต ตะถาอะหัง อันนี้ ขอหื้อพรนั้นปิ๊กไปตอบสนอง มีความสุขก๋ายสุขใจ๋เน่อ เจริญพรแม่อุ๊ย แม่อุ๊ยเมืองแป้ เออ กราบไหว้สาพระครูเจ้า ไหว้ วันนี้ก็ขอรายก๋านพิเศษอะ เออ รายก๋านพิเศษจะเอาวันนี้จักยาวหน่อย เผื่อมันกะลึ่งตึงตั้งมา มันตัดไปก็แล้วไปอีกอะ เจ้า มันแป้มีสักเม็ดวันนี้ เออ ได้กิ๋นเห็ดถอบหรือยัง เออ ได้กิ๋นเห็ด มีฝนสัก ได้กิ๋นเห็ดถอบหรือยัง เมืองแป้ ได้กิ๋นแล้ว อัลโหล เห็ดถอบ เห็ดถอบบนดอยปู้นน่ะก่ะ เห็ดถอบ เจียงใหม่มา กะ เออ ก็เรียกว่าเห็ดถอบปี๋แล้วอีก เออ ใจ้ เลย เออ อนุโมทนาเน่อ แม่ทองหน่วย เออ แม่ ขอหื้อพระครู เออ สาธุ สาธุ ฝากความกึ๊ดเถิงหาตุ๊ลุงตวยเน่อ เจ้า เออ บอกหื้อเปิ้นว่าตุ๊ลุงดอยเปิ้นกึ๊ดเถิงหาอยู่เอ้ยเน่อ เจ้า เจ้า เออ บุญมีบ่ต๋ายเขาควายลังว่อง ก่ำลังได้ปะกั๋นสักวัน โอ้ ทำน้อยเปิ้นจะฉลองซุ้มประตู๋เปิ้นเน่อ อัลโหล แจ้งข่าวมาตวย จะไปแอ่วหา เจ้า อนุโมทนาสาธุ เออ อันนี้ญาติโยมเมืองแป้ ว่าจาใดคุณโยมแม่ก๋องคำ แม่ก๋องคำ สาธุ ขอให้ตุ๊ลุงสุขภาพแข็งแรง ก็ขอให้พรนี้กลับไปให้แม่อุ๊ย แม่อุ๊ยก๋องคำ มีสุขภาพสมบูรณ์แข็งแรงเน่อ ก็ 083 เอ้ย 080 698 5616 080 698 5616 เข้ามาเลย สุขภาพสมบูรณ์แข็งแรงเน่อ อ้าว ต่อไปญาติโยม ท่านใดตี้มีโอกาสมีเวลาก็มาได้เลยเน่อ มาได้เลย มาได้เลย เวลาเหลือนิดหน่อย เวลาเหลือนิดหน่อย เหลือเกิ่งชั่วโมงหุ โปดโถ โปดโถ เหลือเวลาตั้งเกิ่งชั่วโมงเนี่ย วันเนี้ย เออ หายไปไหนหมด ขะใจ๋เวยๆ อันนี้ก็เซาะหาก็บ่ปะ เออ อ้าว แม่อุ๊ยทองหน่อย แม่อุ๊ยก๋องคำ คุณโยชน์กุมาร อ้าว เอา ฮับกำอวยพรเน่อ ญาติโยมตังหลาย ทุกผู้ทุกคนทุกท่าน ตี้ได้เปิดเครื่องฮับฟัง วันนี้โทรศัพท์อันเก่า มันขัดข้องนิดหน่อย เอาเบอร์ใหม่ก็ซ้ำ จดบ่ค่อยตัน ฟังก็บ่ค่อยชัดอีกอะเนาะ มันบางทีก็อาจจะโทรเข้ามา แต่บ่ฮู้ว่ามันโทรบ่โทร เพราะว่าสัญญาณมันก็นักแก่อยู่เนาะ มันเป๋นสัญญาณอินเทอร์เน็ต ญาติโยม 0806985616 นี่นะ เออ อันนี้โทรเข้ามาได้เลย เบอร์นี้ เบอร์นี้ ใผเอ่ย อ้าว สาธุ สาธุ อนุโมทนา ว่างๆ ก็กดเข้ามาเน่อ แม่อุ๊ยขันแก้ว อำเภอป๊าว จังหวัดเจียงใหม่ อันนี้ก็ฟ้าฮ้องก่อแม่อุ๊ยขันแก้ว คนหลายดอยเนี่ย ตังเพฮ้องกะลึ่งกะลึ่งนะ อ้าว เป๋นอันว่าแม่อุ๊ยตังหลายแล อย่ามาหลับเจ๊าเหลือตุ๊ลุงดอยก่อน เออ ตุ๊ลุงดอยยัง วันนี้วันค่ำ เหน็ดเหนื่อยเมื่อยล้า แต่ก็กึ๊ดเถิงหาศรัทธาญาติโยมอยู่ ก็ได้มานำเสนอเนื้อหาสาระ ต๋ามตี้ญาติโยมตังหลายเกยได้ยินได้ฟังมาแล้วเหมือนกั๋น แต่ว่าเอามาทบทวนหื้อฟังกั๋น เพื่อจะได้จ๋ำหื้อดียิ่งๆ ขึ้นไป เฮาจะได้ทำต๋ามน้ำธรรมกำสอน น้ำธรรมกำสอนตี้เปิ้นได้ตรัสเตสนาเอาไว้ บอกว่า ตี้เปิ้นบอกว่า ทุกขิตัสสะ สักกัจจะ กะโรติกิจจัง นี่นะ ทุกขิตัสสะ สักกัจจะ กะโรติกิจจัง อันนี้เป๋นพุทธภาษิต จ้วยเหลือคนเดือดร้อนด้วยความตั้งใจ๋ ก๋านจ้วยเหลือ ถ้าเฮาฮู้ เฮาหัน เฮาได้ยิน เฮาได้ข่าว คนตี้เปิ้นเดือดเนื้อร้อนใจ๋ เฮาก็จ้วยเหลือเฟือฟายเปิ้นด้วยความตั้งอกตั้งใจ๋ ก็จะเป๋นบุญเป๋นกุศลแก่เฮา ผลบุญอันนั้นก็จะตอบสะต๊อนย้อนมาหาเฮา อยากหื้อเฮามีความสุขอกสุขใจ๋ ก็เหมือนกับตี้เปิ้นได้รับความสุขอกสุขใจ๋ คนตี้เปิ้นเดือดร้อนนั้น บ่ว่าจะเดือดร้อนโดยอันใดก็ต๋าม แต่ก็ต้องผ่อก่อน สมัยนี้มันไว้ใจ๋กั๋น 100% บ่ได้ ต้องดูให้ดี บางทีมันก็แต่งเอาอะ บางทีมันก็เป๋นแต๊เป๋นจริงนั่นแหละ แต่บางทีมันก็แต่งเอา บางทีมันก็บ่แต่งอะ โมเมเอาเหียเลยเนาะ คนดีชอบช่วยเหลือเกื้อกูลผู้อื่นเนี่ย อันนี้ก็มีเป๋นพุทธภาษิตเหมือนกั๋นนะเนี่ย คนดีชอบช่วยเหลือเกื้อกูลผู้อื่น นี่ แต่คนชั่วนี่ชอบทำลายล้างผลาญคนอื่น ชอบเอาเปรียบคนอื่น บางทีก็เป๋นคนฉลาดละ เอาความฉลาดของตั๋วเองไปคดไปโกง ไปฉ้อ ไปหลอก ไปลวงคนอื่น อย่างหมู่มิจฉาชีพตังหลายแลเนี่ย นี่เขาฉลาดนะ เต้าฉลาด บ่ตันเล่ห์ตันเหลี่ยมเขาอะ เฮาก็บ่ฮู้จะตกไปเป๋นเบี้ยล่างเขาวันใด มันจะมาในรูปแบบใด เฮาก็บ่ฮู้ได้ ถ้ามันมาเหนือฟ้าแล้วก็นักแก่พ่อง ถ้ามันมาหมอกลุ่มฟ้านี่ก็ปอจะฟัดจะเหวี่ยงกั๋นได้อยู่ คนดีชอบช่วยเหลือเกื้อกูลผู้อื่น นี่ อันนี้มีสุภาษิตรับรอง เปิ้นบอกว่า สันโต สัตตะหิเตระตา สันโต สัตตะหิเตระตา คนดีชอบช่วยเหลือคนอื่น นี่เป๋นสุภาษิต อ้าว มีไหน ดักปิ้งไปเลย ดักปิ้งไปเลยอะ ญาติโยมตังหลาย มีใผตอบมาตางไลน์ ขอวอนสิ่งศักดิ์สิทธิ์ในโลกจงปกป้องคุ้มครองตุ๊ลุง ขอหื้อสุขภาพแข็งแรง เออ ขออนุโมทนาเน่อ ปอนนี้ปิ๊กไปหาคนตี้โอยมา หื้อได้รับความสุขความสบาย เฮ้อ อันนี้เอาสตางค์มาหยังมาส่งมานี่ 500 นี่ อันนั้นมันเป๋นเบอร์ QR code นะ เบอร์เนี่ย เบอร์ 080 เนี่ย ทดลองผ่อได้ก่ะ ใจ้ก่ะ อันนี้ นางรัตดาประเสริฐ ร่วมทำบุญ ทำบุญหยังนี่ รัตดา หืม ทำบุญอายุวัฒนะก่ะ เออ แต่เจ้าก็เอาหยังมาฮอมแล้วลูก พะยอม พะยอม 400 บาท แล้วก็คุณนายนงลักษณ์ สหกรณ์ รวมเป๋น 500 เออ อันนี้เปิ้นส่งมาเดี๋ยวนี้เน่อ ญาติโยมตังหลาย เออ ก็อ่านหื้อเปิ้นเหียละเนาะ อนุโมทนา ขอบคุณเน่อ ขอบคุณสะพานบุญ ก็คือคุณป้าสีดา สีดาคนงาม อันนี้เป๋นสะพานบุญ ส่งสตางค์มาหื้อ เปิ้นฝากไว้ว่าจะเก็บไว้เมินก็กั๋วเอาไปจ่ายอยู่อะ เออ ก็เลยโอนมาหื้อ เมื่อค่ำเมื่อคืนสตางค์หลับอยู่นะ ไปนับได้นับโอนมา ถ้าบ่จ๋ำเป๋นก็มามึกไว้หั้นก่อน เมื่อวี่เมื่อวัน แจ้งดีขวายงามก่ำลังดี ฮ้องมันลุก เออ เมื่อค่ำเมื่อคืนนี่ไปรบกวนมัน เดี๋ยวมันจะงัวเงีย งัวเงีย เนาะ สตางค์มันก็หลับเหมือนกั๋นลูก สตางค์ตุ๊ลุงอะก็หลับอะเนาะ สตางค์คนอื่นนี่บ่ฮู้แหละ 080 โทรบ่ได้ ฝากหมายเลข โทรบ่ได้ ฝากหมายเลข เออ เป๋นจาใด บ่ฝากก้า เปิ้นยังโทรกั๋นมาได้ มาได้ ตะกี้เปิ้นโทรเบอร์หยังกั๋น เออ เอ้า เบอร์ใดก็ได้แต๊ ตะกี้เปิ้นถ้าจะโทร ถ้าจะโทรในไลน์นี่เนาะ เอ้า โอ้ มีแต่กะเบอร์นี่ เป๋นซะ เออ มันเป๋นนั้น อันนี้เป๋นอินเทอร์เน็ตรายปี๋นะ มันก่ำลังว่าโทรได้ บ่ได้กะ รายปี๋ก่อนนะนี่นะ กั๋นเถิงปี๋มาก็ไปเติมสตางค์หื้อเตื้อ เฮากับโทรศัพท์นี่เฮาบ่ใค่เต้าใดลูก บ่ใค่แก่นเต้าใดอะ 080-698-5616 โทรบ่ได้อี้วะ ก็ถ้าจะหลายคนเนาะนี่เนาะ ฮิจะโทรมาน่ะ โทรบ่ได้ มันบ่ดังกะ เออ มันบ่ดังกะ ป้าดาลองกดโทรบ่แล้ว บ่ใจ้โทรไลน์นะ เออ โทรบ่ได้เนี่ย โทรเบอร์โทรศัพท์อะ 080 น่ะ อ้าว คนสันป่าตอง สันป่าตองเสียดาย ปี๋นี้บ่ได้ไปกราบแทบเท้า โลโล เออ ตั๋วเล็กเปิดเทอมแหมกำ จะไปกราบ ก็อนุโมทนา ไม่เป็นไร มีโอกาสเมื่อไหร่ก็มากั๋นเมื่อนั้น บุญมีบ่ต๋ายเขาควายล้างว่อง เออ เนาะ ว่าใดคนสันทราย เออ หายแซ็บ เบอร์ใดก็ได้ ฟ้าฮ้องฟ้าผ่า คะลึ่งคะลั่ง เออ วันนี้มันเป๋นวัน เป๋นวันมันหยังเหีย เป๋นวันจันทร์ก่อเนาะ เป๋นวันจันทร์วันตี้ 19 ไปลืมเน่อ ใผเป๋นเครือญาติของคุณโยม คุณพ่อประสิทธิ์ ตี้อยู่กิ๋มอยู่ใก้นี่ พ่อประสิทธิ์ ใจปิน เปิ้นจะเอาศพไปทำก๋านฌาปนกิจวันตี้ 22 เน่อ เมษาตี้ 22 ทุกคืนนี่ก็มีก๋านตั้งศพบำเพ็ญกุศลตี้วัดหนองบัวนะ เออ อันนี้เบอร์โทรเบอร์ไลน์มากั๋นนี่ เจริญพร เจ้า อ้าว ไหว้สา โทรบ่ได้ มันฝากหมายเลขอย่างเดียว อ๋อ เอาแถมเหมาะ ฝากหมายเลขอย่างเงี้ย ฝากหมายเลขแถมเหมาะ เดี๋ยวกี่เที่ยวมันก็บอกอย่างนี้ เออ อันแสดงว่าเบอร์นั้นใจ๊โทรบ่ได้ ใจ๊ได้ก็โทรไลน์ เจ้า อันนี้ตี้โทรไลน์มาได้ก็เบอร์เดียวกั๋นนั่นน่ะนะ เจ้า เออ แต่ว่ามันฮับกั๋นหลาย อันนี้ติดอะนะ มันบ่ติดอะ เออ โทรไปบ่กี่รอบก็บ่ติดอะ อ๋อ ฝากหมายเลขโทรกลับอย่างเดียวอะ เออ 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 มันคงจะมีปัญหามันอย่างของมันสักอย่าง อนุโมทนาเน่อ เออ แต่เจ้าไปพุทธมณฑลก่อ บ่ได้ไปเจ้า เออ เปิ้นวางศิลาฤกษ์กั๋นวันนี้ ตุ๊ปี้ตุ๊ลุงตุ๊น้า ถ้าพ่อครูตังหลายบ่ได้มานี่สักกำ ไปแอ่วพุทธมณฑลเนี่ย บ่ได้ไปแอ่ววัดตุ๊ลุงดอยสักกำอีกอะ เออ เจ้า อนุโมทนาสาธุ เจ้า เออ เอ้า ขอบคุณขอบใจ๋ ขอบใจ๋หลายๆ ใจ๊บ่ได้แถมหม้อเบอร์นั้นก่อ เป๋นหยัง เอาไว้โอกาสหน้า โอกาสหน้าฟ้าใหม่เนาะ มันต้องหื้อมันสดใสก่อน ดูเหมือนจะ เบอร์นั้นดูเหมือนจะบ่ได้ แม่ขันแก้ว แม่ขันแก้ว ปานแก้ว เจริญพร เจ้า โทรบ่ได้เจ้า โทรบ่ได้แต่ อ๋อ ตี้ว่าอันนะ ตี้ว่าเติมเป๋นเดือนพุ้นนะ เป๋นปี๋นี่นะ เออ ใช่ อันแม่ต้านโทรหลายยกละ ตี้ว่าอันเนี้ย 080 นี่นะ เออ 080 น่ะ มันบ่ฮับบริก๋ารโทรเนาะ เออ มันหื้อใจ๊ไลน์อย่างเดียว เออ เออ อนุโมทนาเน่อ สาธุ หลับดีฝันดี โชคดีมีชัย โชคดีมีชัย หลับดีฝันดี กู้คู่กู้คน ไปฟั่งหลับเต๊อะนะ เดี๋ยวมันละตุ๊ลุงอยู่นี่คนเดียวนะ เออ เดี๋ยวผีจะหลอกนะ เออ คืนวันนี้ คืนวันจันทร์ สิ่งละอันพันละน้อยได้ฝากกั๋นไป คืนวันก่อนนั้น ขอนิมนต์ไปเตสน์ธรรม ตี้อัน บ้านสันสลี บ้านสันสลี ขอนิมนต์ไปเตสน์ธรรม ตุ๊ลุงก็ได้ไปหื้อข้อคิดเนาะ หื้อข้อคิด หื้อสะกิดความฮู้สึกกั๋นว่า ตี้เฮาเป๋นอยู่ตึงมื้อตึงวันนี้ ตี้มีความสุข ความสะดวก ความสบายนี่ กิ๋นข้าวลำน้ำลง นอนหลับไปได้มาได้ มีเครื่องใจ๊ไม้สอยอะหยังต่างๆ ก็ได้สะดวกสบาย มีเครื่องอำนวยความสะดวกทุกสิ่งทุกอย่าง เต้าตี้เฮาอยากจะมีมันก็มีขึ้นมาได้ อันนี้ตลอดเถิงสุขภาพของเฮาสมบูรณ์แข็งแรง ไปไหนมาไหนก็ปอจะไปได้มาได้กับเปิ้น บ่เถิงกับอยู่กับตี้ สติปัญญาของเฮาก็ยังจื่อยังจ๋ำได้ดี กึ๊ดนั่นกึ๊ดนี่ก็ผดก็ป่อง ป้ออุ๊ยแม่อุ๊ยเฮาตังหลายกึ๊ดก่อกา ตี้เฮาเป๋นอย่างอี้ก็เพราะว่าเฮาได้ทำบุญมานักนะ ทำบุญด้วยก๋านให้ทานเนี่ย จะบันดาลให้เรามีสมบัติ ทำบุญด้วยก๋านรักษาศีล ทำให้เรามีสุขภาพแข็งแรง แล้วก็ไปเสริมหื้อสมบัติของเฮามั่นคง คนมีศีลนี่สมบัติจะมั่นคง สมบัติเข้าของเงินทองยั่งยืนมั่นคง แล้วก็เจริญงอกงามตวย คนมีศีลนี่นะ แล้วก็ตี้เฮามีความจ๋ำได้ดี มีสติปัญญา ฮู้เฒ่าฮู้ทัน ฮู้กั๋นฮู้แก้ ระลึกอะหยังก็ได้อยู่ มีความเข้าอกเข้าใจ๋ในก๋านสนทนาปราศรัย แสดงว่าเฮาเกยได้เป๋นคนตี้ตั้งใจ๋ฟังเตสน์ฟังธรรมมา และได้ไหว้พระสวดมนต์มาแล้วในอดีต ในอดีตปางหลัง จาติก่อนจาติแล้ว บุญตังสามประก๋านนี่ คือบุญด้วยก๋านให้ทาน เยียะหื้อเฮามีสมบัติอยู่ปัจจุบันนี้ บุญด้วยก๋านฮักษาศีล เยียะหื้อสมบัติของเฮามั่นคงยั่งยืน และปราศจากโรคภัยไข้เจ็บ บุญตี้เฮาได้ไหว้พระสวดมนต์เจริญเมตตาภาวนา ทำหื้อเฮามีสติปัญญาอยู่ตึงมื้อตึงวันนี้ อันนี้ตี้เฮาอยู่เป๋นอยู่อย่างนี้ ก็เพราะว่าเฮาได้มีบุญเก่า มานำมาหนุนมาเกื้อกูล หื้อเฮาเป๋นอย่างนี้ แต่ถ้าหากว่าเฮาบ่ลืมตั๋วลืมต๋น เฮาก็ได้สร้างบุญเพิ่มเติมเข้าไปแถม ในลักษณะตี้เรียกว่าเติมบุญ เพิ่มบุญ ก็โดยก๋านหมั่นหื้อตาน หมั่นฮักษาศีล หมั่นไหว้พระสวดมนต์ หมั่นเจริญเมตตาภาวนา ก็เป๋นก๋านฮักษาต้นทุนบุญเก่าไว้ได้ดี แล้วก็เพิ่มก๋ำไรตี้จะเอาไปใจ๊ในภพหน้าจาติหน้าต่อไปแถม กำว่าภพหน้าจาติหน้าของตุ๊ลุงนั้น ตั้งแต่บ่าบึดนี่เป๋นต้นไปละ ก็เป๋นภพหน้าจาติหน้าแล้ว บ่ต้องรอหื้อต๋ายเตื้อนะ วันพูกก็เป๋นจาติหน้าละ ปี๋หน้าก็เป๋นจาติหน้าละ ถ้าเฮาทำบุญไว้โดยก๋านให้ทาน ฮักษาศีล เจริญเมตตาภาวนา ก็จะทำหื้อเฮามีสมบัติเข้าของเงินทองเพิ่มขึ้น เพิ่มขึ้น มีอันใหม่เพิ่มขึ้นมา จากบุญเก่าตี้ได้ทำไว้ แล้วก็บุญใหม่ตี้เฮาไปต่อเติมมัน ไปต่อยอดมัน ก็จะทำหื้อสมบัติของเฮาเพิ่มขึ้น แล้วสมบัติมีแล้ว มันจะอยู่กับเฮาได้เมินบ่เมิน มันจะอยู่ตี้เฮามีศีล เฮาฮักษาศีล ฮักษากายกรรม วจีกรรม มโนกรรมหื้อดี บ่ไปล่วงละเมิดในศีล ในกายกรรม วจีกรรม ตังห้าข้อต๋ามตี้เปิ้นได้ก๋ำหนดกฎเกณฑ์เอาไว้นั้น ก็จะเยียะหื้อเฮามีสมบัติยั่งยืน บ่หลุด บ่ไหล บ่ไหน้ไปในตางอื่น บ่ตกเบี้ยเสียของ บ่ล่มบ่จ๋มเนาะ บ่ขาดทุน บ่ทุนหายก๋ำไรหด เพราะเฮามีศีลจ้วยเกื้อหนุนก้ำจุนเฮาอยู่ ดังนั้นต้องหมั่นทำบุญด้วยสามประก๋าน ไหว้พระสวดมนต์นี่ก็จ๋ำเป๋น เพราะว่าเฮาต้องก๋านมีสติปัญญา มีความฮู้สึกนึกกึ๊ดตี้ดี สามารถตี้จะแก้ไขปัญหาต่างๆ ได้ ต๋ามสติก๋ำลังของเฮา ตี้เฮามีอยู่อย่างนี้ ก็เพราะว่าบุญเก่าหนุนเฮาหื้อได้ฮับของตี้เฮาได้ทำเอาไว้ ถ้าเฮาลืมเหีย เฮาบ่ได้ไปต่อยอด มันก็จะหดจะหายไปเตื้อน้อย เตื้อน้อย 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 ของบ่ลังดีเสี้ยงก็เสี้ยง บ่ลังดีลุก็ลุ บ่ลังดีหายก็หาย เพราะเฮาบ่ได้ไปฮักษา บ่ได้ไปต่อเติมบุญเก่าตี้เฮาได้สร้างมาดีแล้ว เฮาลืมไป ลืมฮักษาบุญเก่า โดยก๋านสร้างบุญใหม่ เอ้า ฝากกั๋นไว้เต้าอี้ก่อนเน่อ โอ้ ประคับประคองเวล่ำเวลามา ก็จ๋นเถิงเวลานี้ก็สุดท้ายแล้วเนาะ หมดเวล่ำเวลาในก๋านนำเสนอเนื้อหาสาระหื้อแก่ญาติโยมตังหลาย ก็ขออนุโมทนาทุกคนทุกท่าน มีสุขภาพกายสุขภาพใจ๋ตี้แข็งแรงเน่อ ปราศจากตุ๊กข์โศกโรคภัยไข้เจ็บด้วยประก๋านทั้งปวง ภวะ อภิวาทนาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง